สมทวายบังกมเรียสังคมกรรมวิธีตุสนาเตียนพระพุทธศาสนาជាបឋមទូព្រះបង្គំខ្ញុំប្រកាសណាសូមលំអិតលំអោនកាយកថ្វាយបង្គំចំពោះគុណនៃព្រះរតនត្រ័យជារតនៈដ៏ឧត្តមអធម៌ប្រសើរគង់ខ្ពស់សូមអនុញ្ញាតកថ្វាយបង្គំសម្តេចព្រះថេរានុត្តរៈគ្រប់ព្រះអង្គជាទីគោរពសក្ការៈនិងសូមចម្រើនពរដោយសេចក្តីស្រឡាញ់ដ៏រាប់អានជ្រាលជ្រៅចំពោះញាតិញោមស្រីប្រុសទាំងឡាយទាំងក្នុងនិងក្រៅប្រទេសដែលលោកតែងតែបានតាមដានទស្សនានៅកម្មវិធីទស្សនាទានព្រះពុទ្ធសាសនានៅនាមបណ្ដាញទូរទស្សន៍ CTN នេះថ្ងៃនេះជាមោទនភាពមួយរបស់សមាគមត្រួតត្រងការបោះពុម្ពនិងអប់រំដែលបានផ្ដល់ជូននៅដំណឹងនឹងការផ្សាយជូននៅព័ត៌មានដ៏ពិសេសមួយដែលពាក់ព័ន្ធទៅនឹងការប្រារព្ធនៅកម្មវិធីបូកសរុបរបាយការណ៍ឆមាសទី1ឆ្នាំ2015នៃសមាគមត្រួតត្រងការបោះពុម្ពនិងអប់រំនឹងដាក់ផែនការបន្ទាប់សម្រាប់ការអនុវត្តឆ្នាំ2015ឆមាសទី2ក៏ដូចជាឆ្នាំបន្តទៅទៀតនោះផងដែរមិនត្រឹមតែប៉ុណ្ណោះសោតកម្មវិធីក៏បានប្រពៃឡើងដោយមានការសម្ពោធនិងប្រគេនជូននៅសិភៅនឹងឌីសពុទ្ធមន្តដែលបានប្រពៃការពីពេលកន្លងទៅនេះឥឡូវបានសម្រេចជាសិភៅនឹងឌីសដ៏ល្អដែលជាការបង្កើតឲ្យមាននូវវណ្ណកម្មថ្មីផ្សារភ្ជាប់ជាមួយនឹងអតីតភាពអតីតកាលដែលមានរួចហើយស្រេចនោះផងដែរអ្វីដែលគួរឲ្យកត់សម្គាល់បំផុតនោះគឺកម្មវិធីនេះប្រពៃឡើងនៅថ្ងៃអាទិត្យទី28ខែមិថុនាឆ្នាំ2015គឺនៅទីដែលយើងដឹងទាំងអស់គ្នាធ្លាប់បានញាតិញោមធ្លាប់បានជ្រាបខ្លះៗហើយយ៉ាងមើលទៅគឺនៅសាលមហោស្រពចេនឡាពេលរសៀលពីម៉ោង1រហូតដល់ម៉ោង4និង30នាទីរសៀលអ្វីដែលគួរឲ្យជាទីកត់សម្គាល់ខ្ញុំប្រកាសអាត្មាមើលឃើញថាចំណុចដែលយើងកំពុងតែចាប់អារម្មណ៍ទាំងអស់គ្នាគឺបញ្ហាកូនចៅដែលជាបញ្ហាដ៏ច្បងដែលគាត់មានការលំបាកខ្លះៗដោយការចិញ្ចឹមដោយការបីបាច់រក្សាការពារនោះផងដែរដូច្នេះសមាគមក៏បានបង្កើតនូវវណ្ណកម្មដ៏ពិសិដ្ឋមួយដែលមានចំណងជើងថានេះឬកូនខ្ញុំដែលជាវណ្ណកម្មបានឆ្លើយតបជាមួយនឹងទំហំនៃភក្តីភាពនិងដួងចិត្តដ៏អស្ចារ្យរបស់លោកអ្នកដ៏មានគុណដែលជាល្ខោនប្រឡំលោកអលខោនីយនៅលើឆាកដែលនឹងមានការសម្ដែងជូនដោយក្រុមសិល្បៈនេះគឺថាជាចំណុចមួយចាប់ផ្ដើមដ៏ល្អដែលខ្ញុំប្រកាសអាត្មាសូមបញ្ជាក់និងជម្រាបប្រគេនជូនថាញាតិញោមសិស្សប្អូនទាំងឡាយអាចអញ្ជើញទៅចូលរួមបានដោយគេហៅថាដោយសមមនស្សរីករាយដោយសេរីមិនបានគិតឬសម្បត្តិឬក៏កន្លែងអ្វីដែលត្រូវអង្គុយកក់សម្បត្តិអីយ៉ាងណានោះទេហើយក្នុងថ្ងៃនេះផងដែរដើម្បីឆ្លើយតបជាមួយនឹងតម្រូវការនៃការចောင်းបានពីព្រោះសមាគមទៅត្រង់ការបោះពុម្ពនិងអប់រំតែងតែផ្សារភ្ជាប់នៅអ្វីដែលជាវិស័យអប់រំទៅនឹងការដែលបានផ្សារភ្ជាប់មកក្នុងវិស័យសាសនាដែលជារឿងចម្បងក្នុងនោះក៏យើងមិនចោលផ្នែកសិល្បៈបារាណផងដែរដែលថ្ងៃនេះខ្ញុំប្រកាសអាត្មភាពសូមណែនាំញាតិញោមមកឲ្យជួបជាមួយនឹងបងប្រុសមួយរូបដែលលើកនេះសូមជួបគាត់ទាំងអស់គ្នាតែម្ដងជំនាន់ប៉ុបងនុនសុខប៉ុណាសម្បិនប៉ុសាជាថ្មីហើយគឺបងតែងតែបានចូលរួមដោយក្តីសោមនស្សរីករាយសម្រាប់ការផ្តល់ជូននៅដំណឹងពាក់ព័ន្ធនឹងសមាគមក៏ដូចជាផ្សារភ្ជាប់ជាមួយនឹងអ្វីដែលជាទឹកដមសម្លេងនិងស្នាដៃដែលពិបាកស្វែងរករបស់បងនុនសុខណាស់អញ្ចឹងទេគឺថាសូមឲ្យបងបានរៀបរាប់ពីកម្មវិធីរបស់យើងដែលនឹងប្រព្រឹត្តទៅយ៉ាងដូចម្តេចយ៉ាងណានោះដូចតទៅThank you.
สมลึกหัดท่าบนต้นกายเอ๋ยเอาเสรษาปรธนาทวายทวัดประกุลกายดาลไตรรัตนากรุบจมพวงอังประสัมปุตประสาบำพดลือโลกกังปุตรัตนาดอสาวพีพระอังชนะงมีตรังดังทอมแมงเอียพระอังชนะงมีตรังดังทอมแมงนำมาสกาจมพวกประทอนอมสัตนี่ก็บานตระเจงเองจะยินจำลองดอลสัตวะเอาลูกเอาแนงพตุกเขวตเนียปูลคือบานสดับโทประจันสไรจังปีประเอาทลายบานนเปียนนี้ตามปังนิสัยในแนงรอลขณีตเปรังวิจตมีสำไดประบาดบังกุมดัลประสังลมอดอ่อนอังเมียนปีสันทานนะสังอัดดัดอัดสมังสมาธิมินสันทานตีมวยคืออะไรสังปูลคือประสังดอประสามวยอันเลือสาแวงพุทธอังสังคละอรหันบานอย่างตรังอย่างขยังอังคละก็อนาคีดัตตกาลัมบาลพระพุทธจำกตพระอังคุงจุนมีเอยจุนมีสมเลิกตัวอย่างมาอบปมาระยะสังนุกนาดุจพระอังอนันพระอบปกตหรือพระกสปะព្រះអង្គនរត់តំណែងមិនអន់ណាសរិបុត្រមុខកលៀនព្រះអង្គហង្គក្រនភគវ័នឲ្យតំណែងខ្ពស់ខ្ពង់អេយអើយសាវកឆ្វេងស្ដាំនៃពុទ្ធអង្គអើយសន្តានទី2សង្សនមត់នេមិនសូវប្រកាសខ្ញុំពលត្រង់នៅមានកលេសាក្នុងអង្គមិនទាន់បានស្រង់អង្គកលេសទៅហៅសង្សនមត់ជួនកាលមានខ្លាក់កន្លែងខ្លាំងមកសៅប៉ុន្តែធ្វើបន់ហើយគ្រប់ទៅបានផលជ្រាលជ្រៅប្រុងអត់ទឹងអតីតទេអាអេយ៉ាបានផលជ្រាលជ្រៅអត់ទឹះដល់សង្ឃអតីតទេThank you.
บิดาก็รบดอลเมียดาบิดาบังกัดกายาโกนบานทมปิดบนตอบปีกุนศาสนาดอวิจัดก็รบดอปิดคือกุนเนี่ยเมียนกุนเมียดาบิดาบังหัดอาการาสับตมงวนกรบลูกเนี่ยมีนคนตีปีหาปนลูกครูอาจารย์เนี่ยบ้านบังหัดกัดจำนองเองแต่จังตำลอบทือทอมมาตาครูบ้านมังเรียนอะคาราเจปีสตราทออาบาลัยกรบตีใบดอลอารกเทวดารักษาปรกปรัยมหาเสวตชัดขนงโลกัยพิเศษพิเศษรักษาพระริจีกรุบดอลโลกเนศบรอโลกตั้งอกกระปงตะตุกสนีอนุสัมพกาบชิมประกาศนักชิมบาทสมรีบรอบเคลียบำเพ็ญสถีตามบำนอกเอยบำเพ็ญสถีตามบำนองสมาคมบ่ปุ่มนังอบรมสายเอยลูกแน่ก็สกอลให้ปลุกมีนพิธีรอลดอกงาพิธีสวัสดิ์ชีย์ประสตับกนาพิทอมก็ดูจีอัตัยตะกาลทั้งไงดับรำเปิลเต้ากรีรุมพองสวัสดีเนื้อปุทธมนต์ประสากันลอกเองจมขณีกะกองจำบองมนุษย์ชราไกรได้ไล่ทั้งไงขังมุกฉมบาดรีบตำนกตกจีจะไปเรียบจูนดอลลูกตาลูกเยยุวิจุนปรสรัยไอ้ดังท่าเอ้ยยุวิจุนปรสรัยไอ้ดังท่าดอยบบปะเฮ็ดเอ้ยมันแมนมาแพลดไอ้เล่าไอ้ล้างฉลองตามพระพุทธศาสนาคือสมาคมอบรมสายบำเพ็ญกตัปปกิจในคลุนสอสะหรือเพียสาจีตอาบานตรำเตรวพองตั้งลายกรามปาแวะจะนาแดลนึงยกหมอกอัธาเถบายาจำเรียบจูนดอลลูกตาลูกยิ้ยอยู่ไปจนประสรัยโดยต่อเต้าปนานาตะจังดังตะกิทเวไอบานจะมีนจะไปนึงมองปอริยายฉันบาดนังอธาติบายฉันเรียบจูนลูกแม่ลูกเอ้าเรื่องนี้คือทเวอขยมบาดนึกคืนตอนป่าแวะจะนะเมียนบุญบัดหรือบุญเคลียร์ได้พระอังมหาปรับทำไมประหยัดกำจัดนึงจำรานมวยเตี้ยแก่เฮาทะเลสาดอกแพะกะดายนี่ยังมันตอนดอลนี่นี่ยายดอลเอาไว้เอาไว้คือทายยังนี่ยายแต่พี่เรื่องอัตนัยปาแวะจะน้าสมาคมสัน
ยัดกาปีนู่อาไว้แต่มีนหายอ้อยนู่ดอดได้มีนแต่อะพิวัตต้องไอ้กรอนกรายก็มาไอ้บัดบังตู่ไอ้นาตู่ไอ้นายกำจัดนั่นคือกำจัดนู่อาไว้ได้ชกความชกงก็มาไอ้รมลงบัดบังเนี่ยปราดและใบหรือเนี่ยได้มีนสนาใดจำราหนึ่งมีนในแต่ทั่วจราล้างดำกลางดอนเนี่ยนิปุ่นกับใบคือท่าเป็นเจนสนาได้โดยบานท่าเรศารวมคเนียอะเพรศอยบานกงวงเหมือนแมนอะเพรศแตงละงงปั้นก็ยื่นแจ๊อัปเกรดหรืออัปเดตหรือก็อะพิวัตนึงแมนมาเพลทอะพิวัตนึงก็อยู่กาตามระยะประสงอังสาวะในประจินนสรัยประศาสดาสมัยนี้คือชนำในพุทธศักราชปีปอนปรามรอยหาสับประมูลดอกจ้าหาสับบานหาสับประมูลภาษามีนิดาปอนปรามรอยหาสับประมูลภาษาปนแต่สาวกดอกจ้าก็ในอุตลกจำรานช่วยดอลสังคมไอจังสามารถกุมบอกปุ่มหนังอบรมสายเจตแต่บรรทัดเวในอำเภอประสาอดดำเองกันลองมอกนุกเจตจุยอบรมใช้รมเล็กจำแนกดังดอลสังกุมตั้งกี้ตั้งขยมกับบ้านดังได้มันแมนตรำแต่ตามวัชุตามตูรุตูหาไว้จบตามสรกตามแขกอบรมขมุยขมุยโอนโอนตั้งประสรีดำไปจีจำในอาหาภายในกำนัดเจ้าหายหาโดยช่วยสำราญกาเงียดอลเมียดาใบดาคลักปีปรุลูกระวลนะไอจังหายบานจะสามารถกุมนึงรุดเรียจบต่ออับรมประดายประดาวตูลเมียนโกนขมาเอายลปีกุลสำบัติปรุอลังปะบ้าในยัยปรับนะเมงบ่จังสมาคมนั้นเกก็มันแม่นลิงที่ถือแม่นบ่เกได้อบรมมีนสมุทกับนาบมีนทอมอวิเทศนาปิคุณมีดาใบดาดักเตอสระตักพเนจูกแพตราปิปรุสังเวกดอลคุณบอบปะการัยนี่หายคือเชี่ยกระตับปะกิดได้บานบุ๋มปิงกันลองมอคือบะกิดปีชนำแค่หนึ่งทั้งไงบานบุญชนำประมุยแค่หนึ่งดับทั้งไงบะจังขยมบาทเนี่ยจะไปจำเรียบอ่อลูกสาเจทำไมแต่ทั้งไงมกนุ่งกี่เธอไอ้ได้บาดเนื้อทั้งไงมาพีปมใบกือข่ายมิถุนาชนำปีปวนดอกพรำนั่งสังขายต้องมันบานรอบรูจรอบขนาดเต็มสมมาพีตุกมาเปลวเรียกเลยยืงหนึ่งมีนกาจูบจุมเจียจำนำกือยืงนั่งบันจับเนื้อชอมมีตีมุยในสกรรมมาเพียบระบบสมาคมอบรมนังบอกปุ่มใส่หายบรรตาตัวเตี้ยจำเรียบลูกตาลูกยีคือดะแผ่นนกาจีบรรตาถ้าตาฉันนำตัวมุกนึงหนึ่งเต้าทั่วไว้ฉันนำตีปรามะจับชาวเมียตีปีเต้หนึ่งเมียนชาวเมียตีปีเดียดไป
ไทยประกอบมาอยู่ตักแผ่นกาเรื่องชาวมิติปีนั่งตามไปอวริกจำรานดอลสมาคมประกอบดาวิสมาระใดยืนแต่งประสัยบากจัดตุลมตุลียะหายทงองขนองทงไงหนุได้กมพลิกไอ้สั่งจืนลูกปุกนั่งแหน่แม่แหน่บะไอ้นอมโกนปรโกนใส่หน้าได้ปะบ้านยีขณีน้องไอ้ตื้อพองได้ต่อแต่มือกี้ต่อสนับกี้กี่ทื่อวะกี่ทื่อไว้สังขายกัดกัดเลือกลัดกวัดใครเองนู่นไงมาเพย์ผมไปเติมหนึ่งไงอย่าติดชั่นน้ำคายมิถุนาชั่นน้ำปีปอนดับปรามนั่งคือท้ายืนหนึ่งมีนกาใจจะสะเพอหรือดีไอกระซาได้บานทอดนู่นกาเนื้อไปที่บนสวัสดิ์ยีปุตถมุนกาเนื้อกรีรุมจีดับบ้านยืนเถื่อกาปีเตยเฮ้ยมีนกรรมวิธีสวัสดีในพุทธบริษัทหรือพุทธมนต์ต่อแพร่กระไดระบบสังสาวะต่อทลาทลายมีนจำนวนสามสับประอังคีตามไปจิพุทธจียแมงกุลกาดมีนตายืนรอขณีเองมันเพลิดเพลินในขนมไงนอกได้นะคือทำมินเรื่องละครในยีละครในยีนึกสำแดงเลือดชาแมนจะละครภาษาได้ละครยีเซ็งกันนี่ไอจังลูกตายนั่งลูกยีนึกไปจังตะสควอลละไม่ต้องตมรงละครยีนึกตมือบ้านมินกรมยุคจุนยุคเวนรีสัตเนศละปะกอสละปะการณีดอกคลาฮานกีมีนจำเนียกมีนจำแนกต่อจำนานกีสำแดงบ้านนึกขนมรึกมวยเรื่องนี้กรามจำน้องจึงท่าสดับนะลูกยีลูกตาสดับหายกับอ้อยปรุยนี่หรือโกนขยมตามขยมสดับเมาจำน้องจึงนึกจะเรื่องอบรมมันมีนดีมีนแต่มวยเออเมียนเรื่องกิบไซนั่นกิจจะตามตัวตัวธรรมดานี่จะละเข้าในยีมได้หรือใบจังใจจะรำเละจำแนกดังนั่งอ่ะดาลเขมงเขมงเชี่ยตำแปงสนองหรือไซได้กำปงแต่จังตรวยคอมพลีทตัวตามด้านตัวตามแต่สนาตั้งออกนี่นั่งช่วยเลือกสุยตำรงศิลปะละข้าวนี่ยียู่ยู่เมียนมวยยังกำรอบานเคยหนักเงียดนะเคยตักสายเพียบยนเคยแต่ละข้าวละข้าวภาษาปนละข้าวนี่ยีนึงขยมปาดนึงก็กำรอบานลือได้ปองปอนเอาบัดทรอบแต่ลือละข้าวบัดชุกอันนั้นก็จะตามบัดชุกเรื่องมียืงไอ้ขนมกำทีปองปานวิบลก็ลุกจะได้ปนตอนละข้าวในยิ้งจะโฮหายมันดังท่าละอ่อยังนะขยมจังตื่นกี่ได้ปนกิ่งโลบะบะปีปลุกตื่นบรอกนีขนิมปานแกมันแหน่มันแหน่กี่ละวลไงอ่ะตัดนั่งอ่ะโกนสักละกี่อายังนัดจูบสังสารกิมเฮียนนอมตาตื่นเจนลาลอยนู่มาหอสรอบเจนลาได้นั่งประรบพิธีอย่างนุ่หายเองให้ลูกยีลูกตาสับระดอจำรานาโสมคอมพลิกจืนเตวกุมคานอัดบัจลุสมบทดีให้แมนดุจบาลตอดไงมุนกี่ลุ่สมบัติเชื่อโฮจะแฮปนเรื่องนั่งไงตีมาเพย์บําใบนั่งบาดใจลุยด้วยก
รอนตะเต้าตะตดิหรือกับดีวีดีหรือวีซีดีพิธีบนสวัสดีพุทธมนต์ดอกจ้าแต่บ้านเรียบจำเถื่อล้างดอยสมาคมนังอบรมบ่ปมสายทลอบเมียนกันลองหายลูกยีลูกตาไอ้เล่าขณะเป็นที่ดอชนามนังปราบเถื่อชูบจุ่มพิวดอประสาจับปีมองมวยถ้ามองมวยมองมวยสามสับเนตีนึกว่านะเราหดดอมองบุญสามสับเนตีเราเสียงเตาบานบังจับจำบาดก็สมประกาศแปรบอมปีเลยตูระสับได้ทรบดังมาเฮยปันนกประกาศเตี้ยติโจกลายโลกเขาเข้าคลาสมันบานสะดับลายไอเล่าประกาศอัดสบายเลยปังมาหาแปนวิบลเราสระสังหาท่าปนังอ่ะยมเชิงปตอนสิ้นยังมั้งปนมีตุบเอาไอ้คลาเนี่ยเซลขาดโซนดับปีปีหกปีปีปอนเองสมยีดกัดไอ้ตอนขยมปาดนังบึงแจงบึงปิงเซลขาดโซนดับปีหกสปีปีปอนสดับหายกิดไอตอนยิดมันกุมโตมันนิ่งจำในประปอนสมาร์ทโมบายโซนดับหกสปีปีปอนขยมอัดทบายชูนลูกอปุกเนี่ยมาได้ยัยบานจำนิ่งหรืออาจมาสะสู้ในกฎประครูโซนสดับวัดบัดตุ้มบัดได้สังกัดจัดตะมุกในวิริจตนีพนมเป็งอ๋อโลกเนี่ยตุสนาเนี่ยสดับก็ดังหายปลุกมันแมนตายจำเรียบมั่งไปปลุกก็ตายจำเรียบเรื่อยเรื่อยไอ้เล่าขณะเป็นนิกะเล็กมือเนียนละก้าเป็นวิริขยมประกาศนาก็หมดดอลสมประสิทธิปอใจนั่งประเกณฑ์ปอสกปรพีบดอบวอดอลประอังประเทียนมหาแปนวิบลพรมแตงสหการัยสหการัยนี่แบบมันเสือสะโบเร่การัยนี่นั่งสมบานศิกได้สกดอยอำนาจในบนคำปรังสัมพีก่อสร้างนิวจำแนดังดอลลอเป็นที่จูนดอลสังคมจีดสมสกสมจำรานการเบียนดอลเยียดในเองไปขยมบาดสมลีเลียดสมลีเงียดเลียดแตงอะไรสมอ่อนเสงระซาสังคมทั้งไงกล่าวจูบซาจิตทำไมตามระยะกันเจาะตูรตูนีนีได้สมาคมอบรมตายแต่จับซายจะไปลีหายลีเงียดตังอ้อไอเอทั้งไงกล่าวจูบเนียเตียดนะซับบรอกบองนั้นสักบานเรียบรอบบอกบันบันปัจจิปิโรบอกกบายพิเศษคือการใช้จูนในสิบเพลหนึ่งดิปุตตมนก็โดยที่ไว้ได้สำคัญนั่นคือการได้สำแดงจูนในเรื่องนิรุกโกลขยมบองคือตาสดายบองอดบานเจริญติโจรวมปัญญาก่อนนาธาไว้ได้ที่สำหรับจำหน่ายสำคัญนั่นสำหรับปุตบอสัตยังไอ้นอมโกนอมชายพิเศษโกนาได้กวาดปุ่มเสริมลูกได้ดับโบมีนเปลี่ยนประดาอย่างนั้นนั่นคือยังอาย
เอาก่อนเชิญโจรมบานให้มันแม้แต่โกนได้มันลุกที่โกนาได้หล่อหล่อก็ยังมันไทม์ในจำนวนในการอบรมนุ่งผ่องได้ได้เช็คยมขนมเป็นเด็กยมการนัดมาเพียบก็สมกรบทลายยมดอกกุนดอกบองนอนสกัดโดยสรุปทลายดอกกุนดอกปริมตุสนิกจนพิเศษพิธีการกรบร้องขนมลุกผ่องได้เอาไว้ได้เชื่อจำนวนสำคัญก็คือท่าสมเอาการโจรมระบายยังในขนมไงมีไงอัตตะไคมิตนาไงมาเพย์บรมใบมิตนาดุประกอบแต่ดาวเพียบโจใจหล่อภาษาต่างออกเนียเปรียเสียในซาลมหาสรบเจนลาอาศัยทานอย่างนั้นก็คือเยอะอายเบอร์เคยในเลือกเจาะตัวตัวนิสรับเป็นนิชมการมาเพียบรวมจมวยนังวองปรนนซอกสมอนุญาตกระถ้อยบงกลมเลี้ยนังจำรานเปลี่ย